ตายเกิดในวัฏสงสารนะ วัฏสงสารก็ยังอีกบ่ฮู้ตอนใดล่ะนะ จั่งสิจบนะ ก็เลยต้องพยายามไง พยายามเฮ็ดจั่งใดก็ได้ ให้มันละกิเลสให้ได้ อย่าให้มันยึดมั่นถือมั่นนะ ฝึกไปเรื่อยๆ หั่นล่ะนะ พยายามเท่าใดนะ ความพยายามนะ ความพากเพียรพยายามนะ มันจะเป็นเหตุเป็นปัจจัยให้เฮาไปถึงเป้าหมายจุดหมาย เพราะว่าเฮ็ดหยังก็ต้องอาศัยความพากเพียรพยายามนะ เพราะว่ากิจการอันใดก็ตามนะ กิจการงานอันใดก็ตาม มันว่านะ มันขาดนะ ความเพียรพยายามบ่ได้ แม่นบ่นะ ความยินดีพอใจอย่างหนึ่งนะ มีศรัทธาพอใจนะ แล้วก็ความพากเพียรพยายามนะ เฮ็ดไปทำไปนะ ได้น้อยได้หลาย มื้อนี้นะ เฮ็ดบ่ได้ มื้อหน้าก็เอาใหม่ แม่นบ่ ตั้งสติเอาดีๆ แม่นบ่ มันก็พลาด ก็ผิด มันก็ผิดแทบทุกคนนะ ไอ้กิเลสมันมี เดี๋ยวก็มีปัญหาโน่นนี่นั่นนะ ให้เฮาได้แก้นะ บ่มีปัญหาก็บ่มีเครื่องศึกษาพุ้นนะ นะ บ่มีเครื่องศึกษา โอ้ย คันมีปัญหาปุ๊บนี่เห็นกิเลสนะ โผล่หน้าพะวอ เอ้า มายามกันอีกแล้วบ่นะ ได้ถามข่าวกิเลสมานี่ โอ้ กิเลสมายามเฮาแล้ว ว่าซั่น ก็ได้ฮู้เด้นะ คันบ่มีปัญหามา โอ้ย ก็บ่ฮู้ว่ากิเลสเขา นั่น เขารออยู่เด้นะ เขารออยู่ มื้อใดน้อ สิชวนไปทำงาน ว่าซั่นนะ บ่มีแนวมากระตุ้นให้มันเกิด มันก็บ่เกิดเด้ ลางเทื่อนะ คันมีแนวมากระตุ้น เพิ่นว่าสื่อมากระตุ้นนะ บางมื้อบางที โอ้ มื้อนี้คือเจ็บคือป่วยเนี่ยนะ มันก็มีแรงกดดัน นั้นมันอยู่ที่สื่อไงนะ สื่อหมายถึงว่าสิ่งกระตุ้นนะ อิหยังที่มันกระทบแล้วมันก็มีผลนะ สื่อคน สื่อสิ่ง สื่อของ สื่อนั่น สื่อนี่ต่างๆ ที่มันอยู่นะ แวดล้อมเฮานี่นะ มันมากระตุ้นเฮาแล้วมันก็จะนะ มีปัญหา เฮ็ดให้เกิดปัญหาขึ้นมา เกิดแรงกดดัน แม่นบ่นะ มีแรงกดดัน โอ้ย จั่งซั่นเนาะ จั่งซี้เนาะ นี่เห็นบ่นะ มันมีปัญหาไงนะ จิตของเฮานะ มันยังมีกิเลสอยู่ ก็เลยต้องภาวนา ต้องปฏิบัตินะ ก็เลยทิ้งห่างบ่ได้นะ ห่างวัดวาศาสนาบ่ได้ ห่างจากการปฏิบัติธรรมบ่ได้นะ มีกิจกรรมก็มาร่วมบ่อยๆ มันก็ซ่อยกระตุ้นเฮาได้นะ คนบางคนมันบ่เคยมาร่วมเนาะ กิจกรรมแบบนี้ ชวนมันก็บ่มา เฮาดอกว่ามัน โอ้ย มันเฮ็ดบ่ได้ดอก ว่าซั่นนะ ข้าน้อยกิเลสหนา เพิ่นคงสิมองว่าไอ้ซุมอยู่วัดนี่บ่มีกิเลสแล้ว เรื่องใดบ่นะ เพิ่นก็เลยว่า ข้าน้อยเฮ็ดบ่ได้ดอก ข้าน้อยกิเลสหนา สิให้ไปบวช ไปภาวนา แนวนั้นแนวนี้ แม่นบ่ ข้ออ้างกิเลสมันก็รักษาตัวเองไว้ ให้เฮามา เฮาฮู้อยู่ว่าเฮามีกิเลสหนา แต่ว่าเฮาก็มาละกิเลสไงนะ ยิ่งมาหาหลวงพ่อนี่บ่มีหยังนะ ชวนให้ละกิเลสอย่างเดียว แม่นบ่นะ ทำบุญละกิเลสเด้อ เพิ่นบอกนะ มีผู้ใดเข้าใจอยู่บ่ ทำบุญละกิเลสนะ ทำบุญไงนะ บ่ให้ยึดมั่นไง บ่ให้ยึด คันมันมีเฮายึด คันมันมีเฮายึดก็ให้ฮู้ว่าเฮามันยึดอยู่ไงนะ มันยึดอยู่แล้ว เพราะว่าความเป็นเฮามันยังมีอยู่ แม่นบ่ เพิ่นก็จะสอนไว้ เห็นบ่ เห็นความยึดบ่นะ มันมาจากไส มันมาจากอวิชชานะ ความโง่หลงไง มันก็เลยยังยึดนะ ถ้าบ่มีความโง่นะ บ่มีความหลงนะ มันก็บ่ยึดไง แต่อันนี้มันมีความโง่อยู่ มันยึด ยึดแล้วเฮาฮู้บ่ คันยึดแล้วเฮาฮู้ก็แสดงว่าเฮากำลังเห็นกิเลสแล้วนะ เฮากำลังได้ศึกษา เฮาก็พยายามละไง เฮ็ดจั่งใดมันจั่งจะละได้นะ มันต้องอาศัยอินทรีย์นะ จั่งจะเฮ็ด จั่งจะละกิเลสนะ ได้นะ ต้องอาศัยการฝึกนะ น้อมนะ น้อมไปบ่อยๆ นะ น้อมนะ ฝึกบ่อยๆ ว่า นะ สรรพสิ่งนะ สิ่งที่มันมีอยู่นี่นะ มันเป็นสิ่งเกิดดับไง มันบ่เป็นหยังนะ มันมีความเป็นในตัวมันเองเนาะนะ มันบ่มีความเป็น คันเฮาฮู้แบบจั่งซี้ มันก็จะ จิตมันก็จะปลงได้นะ คันมันฉลาดพอ มันก็จะว่า บ่เป็น บ่เป็นก็บ่ต้องไปยึดไง เมื่อบ่เป็นแล้วก็บ่ต้องยึด แม่นบ่ แต่ถ้ามันยังยึดล่ะ มันยึดก็แสดงว่า นี่ความเป็นเฮามันยังเข้มข้นนะ เฮาพยายามหาอุบาย หาวิธีฝึกเจ้าของนะ ก็ซั่นมันก็ต้องอยู่กับกิเลสไปเรื่อยๆ นะ เป็นทุกข์ คันบ่ยอมละนะ เป็นเรื่องที่คนทั่วไปบ่ได้ศึกษานะ แม้แต่คนมาศึกษาก็บ่ค่อยเข้าใจเรื่องพวกนี้นะ บ่ค่อยเข้าใจนะ เพราะว่าหยัง เพราะว่าศรัทธาบ่ค่อยมีนะ ศรัทธาบ่ค่อยมี มาฟังแล้วมันก็จะ โอ้ จักเทศน์หยังเนาะนะ เทศน์ทำบุญบ่ให้เอาบุญเนี่ยนะ แม่นบ่ ปฏิบัติธรรม นะ มันต้องนะ เอา บ่มีเฮาเป็นผู้ปฏิบัตินะ เทศน์หยัง เพิ่นเทศน์จั่งใดนี่นะ เทศน์แบบนี้ เทศน์บ่เข้าใจ บ่ ให้ละความเป็นเฮานะ ให้ละตัวตน ละความเป็นเฮานะ ฟังแล้วบ่เข้าใจ แล้วก็บ่มีศรัทธา แล้วจะปฏิบัติได้จั่งใดทีนี้ บ่มีศรัทธานะ ก็บ่ได้ปฏิบัติ มันก็จะเป็นการปฏิบัติกรรม ก็แค่มาสวดมนต์ มาสมาทานศีลนะ มานั่งสมาธินะ มาเฮ็ดกิจกรรมดีๆ นำหมู่เพิ่นซื่อๆ คือบ่ได้ปฏิบัติธรรมเลยนะ ในแต่ละครั้งที่เฮามาเจอกัน ที่เฮามาบอกว่ามาปฏิบัติธรรม แต่มันเป็นแค่การปฏิบัติกรรม ที่เรียกว่าบุญกรรมนะ เป็นบุญกรรมนะ สะสมไป แล้วมันได้ส่ำนั้นเอง กำลังของปัญญามีส่ำนั้น ก็เลยได้แค่นั้นนะ บางคนบอกว่ามันบ่เข้าใจอีหลีนะ ถึงเวลา คันมันเข้าใจมันสิฮ้องอ๋อเด้นะ มันสิฮ้องว่า โอ้ย แม่นความนะ ครูบาอาจารย์เพิ่นว่านะ แม่นคำพระพุทธเจ้าเพิ่นสอนนะ ความจริงเนี่ยมันเป็นจั่งซี้ เป็นจั่งซี้นะ เฮานะหลงมาตั้งว่าโดน เห็นบ่ โง่มาตั้งว่าโดนเนี่ย เพิ่นบอกว่าไอ้โง่เนี่ย สัตว์โลกเนี่ยมันอยู่กับความโง่ อยู่กับความโง่หลงเนี่ยนะ บ่แม่นว่าเพิ่นมาด่าเฮาเนี่ย บ่แม่นมาด้อยค่าเนี่ยนะ เพิ่นพูดถึงธรรมชาติของสัตว์โลกมันเป็นแบบนั้นจริงๆ เลยนะ คันบ่มีความโง่ก็บ่เป็นสัตว์โลกอะนะ บ่มีกิเลส บ่มีความโง่นะ ก็บ่สามารถที่จะเป็นสัตว์โลกได้ เรียกว่านะ สัตว์โลก คุณสมบัติของสัตว์โลกต้องมีความโง่ไง มีกิเลสความโง่ แม่นบ่ อันนี้ขาดบ่ได้เด้ ขาดคุณสมบัตินี้บ่ได้นะ คันขาดความโง่ไปแล้ว เอาความโง่ออกเบิดแล้ว เอาพ้นโลกแล้วนะ บ่ได้เป็นสัตว์โลกแล้ว แม่นบ่ ถึงจะมีธาตุมีขันธ์อยู่นะ มันก็เป็นแค่นะ สิ่งที่มันปรากฏอยู่ แม่นบ่ แต่มันก็บ่ได้เป็นตัวตนไง นี่ อันนี้คือผู้ที่เพิ่นอันนั้นไปแล้ว พ้นไปแล้ว แต่ว่าเฮานะ ยังบ่พ้นนะ ก็พยายามนะ พยายามฝึกไงนะ อาศัยนี่แหละ รูปแบบครูบาอาจารย์ หมู่คณะ อิหยังต่างๆ นะ เป็นสื่อตัวกระตุ้นนะ กระตุ้นแล้วก็มานะ มาร่วมกิจกรรมนะ ทำแบบบ่มีนะ บ่มีผู้ทำนะ เฮ็ดแบบบ่มีผู้เฮ็ดนะ แต่ก็มาเฮ็ดอยู่เด้ เฮ็ดแบบบ่มีผู้เฮ็ด เฮ็ดแล้วก็นะ เบิ่งนะ เบิ่งว่าเฮานะ มันยังเรียกร้องอิหยังบ่ มันยังต่อต้านอิหยังบ่ คันมันต่อต้านนะ คันมันเรียกร้องอยู่ก็เอามาเป็นตัวศึกษาไง มันตัวเป็นศึกษาพิจารณานะ พิจารณาให้มันเห็นว่า นี่เนาะ เรื่องของกิเลสมันเป็นแบบนี้ เนี่ย มันละบ่ได้ง่ายๆ นะ มันรู้บ่ได้ง่ายๆ นะ บางทีแค่ความรู้ความเข้าใจก็ต้องอาศัยเวลานะ อาศัยเวลา บางคนนี่ โอ้ นะ ใช้เวลาโดนนี่กว่าจะรู้นะ กว่าจะรู้ได้นะ พอรู้ได้แล้วก็ต้องมาใช้เวลาละอีกนะ เพราะหยังนะ เพราะว่ามันมีหลายนี่นะ มันเคยชินนะ การที่จะแก้ความเคยนะ ธรรมชาติที่มันเป็นปกติ ปกติมันเป็นตัวตนนะ ปกติทุกขณะ ขณะในชีวิตเนี่ยมันเป็นตัวตนนะ เป็นเรื่องของเฮา เฮากำลังเฮ็ดนั่นเฮ็ดนี่ แม่นบ่ นะ เฮาเห็นนะ เฮารู้นะ มันก็มีเฮาตลอดนะ มีความเป็นเฮานะ ปกติมันเป็นเรื่องของเฮาไงนะ เป็นเรื่องของตัวตนนะ พอเฮาจะละตัวตนทีนี้มันเหมือนเป็นเรื่องผิดปกติในวันนี้นะ พอเฮาแค่ฟังนี่ก็รู้สึกว่ามันผิดปกติแล้วว่า เอ๊ะ มันบ่แม่นเฮานะ บ่แม่นตัวเฮา บ่แม่นพ่อแม่นแม่เฮาเนี่ยนะ บ่แม่นหญิงแม่นชาย บ่เป็นนั่นเป็นนี่นะ บ่เป็นหยังเลยนะ มันบ่เป็นหยังเลยนะ มันเป็นแค่สิ่งที่มันปรากฏนะ แค่จะทำความเข้าใจนี่ มันก็รู้สึกว่า เอ๊ะ มันใช่หรือ แม่นบ่ มันก็มีคำถามขึ้นมาแล้วนะ เป็นไปได้จั่งใดนะ ว่าบ่แม่นนะ ว่าบ่เป็นตัวตนนะ ว่าบ่เป็นเฮาอะนะ มันต้องมีคำถามขึ้นมาแน่นอนนะ เพราะว่าหยัง เพราะว่าสติปัญญาของเฮานะ มันยังมีบ่เพียงพอ มันก็เลย ปัญญาเฮาบ่มีเพียงพอ มันก็เลยบ่เห็นตามเป็นจริงนะ ถ้าปัญญาเฮามีพอ มันก็เห็นตามเป็นจริงนะ เห็นไปตามเป็นจริง มันจริง จริงตามที่พระเจ้าเพิ่นสอนนะ ก็ต้องนะ ก็เลยมาน้อมนะ น้อมใจไปหาความจริงนะ เวลาปฏิบัติ บางทีนะ ก็บอกว่าให้น้อมใจไปหาความจริง หรือไปเพ่งดูความจริงบ้าง ใช้นะ เวลาของชีวิตนะ เวลาเฮามาภาวนานะ ก็ลองเพ่งดูเบิ่งความจริงบ้างนะ เพราะว่ามันหลงมันมาตลอดเวลาแล้วไงนะ ก็อาศัยช่วงจังหวะ ยิ่งเป็นช่วงเวลาที่เฮาฟังธรรมะนี่นะ มันจะเพ่ง ลองเพ่ง เวลาครูบาอาจารย์เพิ่นชวน เอาลองเพ่งดูนะ เพ่งมาที่ธาตุนะ ที่ธาตุนะ ที่ขันธ์เนี่ยนะ ธาตุขันธ์เนี่ยนะ ธาตุขันธ์จั่งใดนะ ธาตุก็หมายถึงธาตุสี่ ดิน น้ำ ลม ไฟนะ เพ่งมาที่ธาตุ ธาตุที่มันบ่เป็นน่ะนะ ธาตุที่มันบ่ ดินน่ะ ที่มันบ่มีความเป็น บ่มีความเป็นก็หมายถึงว่ามันมีอยู่ แต่ว่ามันบ่มีความเป็นไงนะ ดินที่เฮาสมมุติขึ้นว่าดิน ดิน ดินน่ะ เนี่ยก็เพ่งไว้ที่ธาตุดินนั่นนะ ลองเพ่ง เพ่งที่ธาตุดิน ดินมีบ่ ปรากฏอยู่บ่ มี แม่นบ่ เออ ดินมีอยู่ แล้วอธิบายบ่ว่าดินนะ คันอธิบายอยู่ก็แสดงว่านั่นมันเกิดจากความคิดไงนะ มันเกิดจากความคิด มันเลยไปอธิบายว่าดินนะ ธรรมชาติของดินก็มีนะ มี แต่มันบ่อธิบายว่ามันเป็นดินไง ก็เลยบอกว่าสรรพสิ่งอ่ะ มันบ่ได้อธิบายอ่ะ ในตัวมันเองว่า ฉันนี่เป็นดินนะ ฉันประกาศตัวเลยว่าฉันเป็นดินนะ ฉันเป็นน้ำนะ ฉันเป็นลมนะ ฉันเป็นไฟนะ ฉันบ่ได้เรียกร้องความเป็นเลยนะ ไผไปยัดเยียดความเป็นให้ เอาเฮาไง ยัดเยียดความเป็นนะ ยัดเยียดความเป็น แล้วไอ้ร่างกายนี่ล่ะนะ ประกอบด้วยหยัง เขาบอกว่า ไอ้รูปนะ ร่างกายนะ รูปธรรมเนี่ย มันก็ประกอบด้วยดิน น้ำ ลม ไฟไง ร่างกายนะ ส่วนของร่างกายเป็นดิน น้ำ ลม ไฟ ที่มันเป็นร่างกาย ก็เพราะว่าเฮาไปยัดเยียดให้มันเนาะ เออ ไปยัดเยียดความเป็นให้ ยัดเยียดความเป็นให้ดิน น้ำ ลม ไฟ คือเรียกว่าธาตุทั้งสี่ที่มันรวมตัวกันนะ เป็นร่างกายนะ เป็นร่างกายเนี่ย แล้วไอ้ขันธ์น่ะนะ ขันธ์ทั้งห้าเนี่ยนะ มันมีส่วนประกอบก็คือนะ รูปขันธ์ นามขันธ์นะ รูปขันธ์ นามขันธ์ หมายถึงรูปนะ ที่เรียกว่าดิน น้ำ ลม ไฟนี่ นามขันธ์ก็หมายถึงนะ ที่เห็นได้ง่ายที่สุดก็คือความคิดไง ความคิดหรือสังขารนะ สังขารนี่มันมีทุกคนมีความคิดแม่นบ่ เออ มีความคิด กำลังคิดนั่นคิดนี่อยู่เนี่ยนะ มีความคิด คิดแล้วเป็นจั่งใดนะ คิดนะ คิดแล้วก็เป็นสุขเป็นทุกข์แม่นบ่ เออ เป็นสุขเป็นทุกข์ หรือเฉยๆ นะ คิดแล้วก็ซื่อๆ อยู่ หรือบางทีนะ มันอาจจะบ่ได้คิดหยัง ก็เลยมีความเฉยๆ อยู่นะ นะ บ่ได้นึก บ่ได้คิดหยังนะ ก็เฉยๆ อันนั้นเรียกว่าเวทนานะ เวทนาเรียกว่าเฉยๆ นะ เฉยๆ ก็ได้นะ เป็นสุขก็ได้ เป็นทุกข์ก็ได้ บางครั้งบางทีเฮาอยู่ธรรมชาติแบบนี้ เฮาบ่มีแรงกดดันหยังเลย เฮาก็เฉยๆ ไงนะ นั่งอยู่นี่ บ่มีเรื่องให้วิตกกังวล เฮาก็เฉยๆ บ่มีเรื่องให้นะ ให้เฮาพอใจ เฮาก็เฉยๆ บ่ได้มีความสุขหยังนะ นั่งอยู่ก็ เออ รู้สึกว่า เออ ก็เฉยๆ อะ มันบ่ได้รู้สึกอิหยังกับผู้ใดนะ แม่นบ่ อันนี้คือเฉยๆ ก็หมายถึง นั่นคือเวทนาไง มันเฉยๆ มันบ่มีอารมณ์ร่วมกับหยังเลย แต่พอมันไปคิดนึกนะ คิดนะ เรื่องสัญญานะ ไปนึกถึงเรื่องบ่ดีนะ เรื่องนะ ที่เฮาเคยเฮ็ดบ่ดี แล้วมันก็รู้สึกเป็นทุกข์อะนะ รู้สึกเป็นทุกข์นะ เวทนามันกำลังเกิดเป็นทุกข์แล้วนะ เมื่อสัญญาเฮาไปปรุงแต่งไงนะ ไปจำเรื่องที่บ่ดี สังขารมันก็ปรุงแต่ง ปรุงแต่งขึ้นมา เออ แบบนั้นแบบนี้ แล้วก็นะ จิตก็เป็นทุกข์นะ จิตเป็นทุกข์ แต่ถ้านึกไปถึงเรื่องดีๆ ล่ะนะ ก็มีความสุขขึ้นมานะ เวทนามันก็เป็นสุขเป็นทุกข์ของมันน่ะนะ เมื่อไปจินตนาการถึงอีหยังอย่างหนึ่ง เรียกว่าสังขารมันปรุงมันแต่งขึ้นมานะ เนี่ย ไอ้วิญญาณนะ ตัวรับรู้ก็รับรู้ไป เพิ่นว่านี่คือขันธ์ทั้งห้าไงนะ ขันธ์ทั้งห้า แต่ตัวเขาเองน่ะนะ แต่ตัวเขาเองที่เขาทำงานเนี่ยนะ ที่เขาทำงานเนี่ย เขาเป็นนะ เป็นเรื่องปรากฏเกิดดับนะ เป็นเรื่องปรากฏเกิดดับ มีของเขาอยู่โดยธรรมชาตินะเนาะ นะ ปัญหาคือเฮาไปยึดนะ ยึดในขันธ์นะ ยึดในขันธ์นะ ที่มันปรากฏเกิดดับว่าเป็นตัวตนนะ มันบ่เข้าใจเรื่องคำว่าขันธ์ห้านะ เป็นอนัตตาไง มันยังบ่เข้าใจ มันก็เลยไปยึดมั่นถือมั่นในขันธ์ มันก็เป็นยึดมั่นในขันธ์ทั้งห้า ยึดมั่นในธาตุทั้งสี่นะ ธาตุสี่ขันธ์ห้าก็เลยเป็นทุกข์ ก็เลยมีปัญหาอยู่เรื่อยๆ นะ มีปัญหาอยู่เรื่อยๆ ไปอยู่ไสก็มีปัญหา ถูกใจบ่ ผิดใจบ่ มาวัดเป็นจั่งใด เป็นสุขหรือเป็นทุกข์ พอใจหรือบ่พอใจ บางคนบอกพอใจนะ พอใจได้ศึกษาอยู่บ่ บางคนบอกบ่ได้ศึกษา บางคนบ่รู้ว่าจะศึกษาจั่งใด นั่นก็มาร่วมกิจกรรมซื่อๆ อยากได้บุญ อันนี้นะ ของหลวงพ่อนะ นะ บางคนต้องการที่จะมาเอาบุญนะ ต้องการที่จะมาเอาบุญ นะ ก็ยังบ่เข้าใจเรื่องของธรรมะดับทุกข์หรอก ต้องอาศัยเวลา และต้องฟังบ่อยๆ นะ ธรรมะ นะ ธรรมะดับทุกข์เนี่ย นะ ธรรมะละกิเลสเนี่ยต้องฟังบ่อยๆ นะ ต้องใช้เวลาโดนอยู่ บางคน แต่ว่าบางคน ถ้าเพิ่นฟังธรรมะมาหลายแล้ว พอมาฟัง นะ มันก็เข้าใจ นะ เพราะเข้าใจได้ง่ายๆ ในเรื่องของการ ในเรื่องของขันธ์น่ะ ในเรื่องของการละขันธ์ ละความยึดมั่นในอุปาทานขันธ์ นะ บางคนมันศึกษามาโดน แต่ก่อนก็บ่ฮู้ นะ บ่ฮู้ ไปศึกษาบ่อนนั่นบ่อนนี่มา แต่เพิ่นก็พยายามบอกว่าเฮ็ดแบบนั้นแบบนี้ มาสวดมนต์ มาสมาทานศีล นะ มานั่งสมาธิ แม่นบ่ นะ เฮาไป อันแรกที่เพิ่นจะชวนเฮาแรก ชวนเฮามาคือมาเอาบุญเนี่ย นะ เพิ่นก็สิ นะ โฆษณาว่าเนี่ย มีงานบุญ นะ อยู่ตรงนั้นตรงนี้ กิจกรรม กิจกรรมหยังล่ะ กิจกรรม นะ ฉลองโบสถ์ นะ บวช นะ ชีพราหมณ์ นะ ฉลองอันนั้นอันนี้ มาร่วมงานบุญ นะ เฮาก็ไป นะ ก็ไปจองที่นั่ง นะ หาจองด้ายสายสิญจน์หยัง นะ มันก็พาสมาทานศีล พาสวดมนต์ นะ ข้ามคืน นะ มันก็เทศน์ให้ฟัง นะ เรื่องบาป เรื่องบุญ แม่นบ่ บางทีมันก็อาจจะเทศน์เรื่อง นะ ของรูปนามขันธ์ห้าให้เราฟังกัน แต่ว่าบางทีบางคนมันติดบุญแล้วมันก็บ่ข้ามไป นะ บ่ไปถึง นะ เรื่องของการศึกษา นะ เรื่องของการที่จะละกิเลสนะ แต่มาอยู่นี่หลวงพ่อขยี้อยู่บ่อยๆ มันโดนขยี้อยู่บ่อยๆ ว่า เนี่ย กิเลสหนานะเนี่ย นะ ทำบุญแล้วก็แค่เฮาอ่านชื่อผิดนี่ก็ต่อต้านแล้วเนี่ย นะ หรือลืมอ่านชื่อเฮานี่ โอ้ย เป็นจั่งใดวะ คือลืมเนี่ย นะ บ่เห็นบ่ หรือคือลืม ชื่อเฮาคือบ่ปรากฏ เนี่ย มันมีปัญหานะ นะ มีปัญหาคือว่าความเป็นเฮามันอยากนะ อยากได้บุญนะ นะ มันบ่ได้คิดว่าการทำบุญเนี่ยเป็นเรื่องของการสงเคราะห์ นะ สงเคราะห์ก้อนทุกข์ นะ มันบ่เข้าใจเรื่องของก้อนทุกข์นี่ มันบ่ฮู้จักว่าไอ้เนี่ย ขันธ์ห้านี่เป็นก้อนทุกข์นะ ก้อนทุกข์ อันนี้มันเฮา นะ ที่เฮาบอก เวลาเฮาสวดนะ รูปเป็นทุกข์ เวทนาเป็นทุกข์ สัญญาเป็นทุกข์ สังขารเป็นทุกข์ วิญญาณเป็นทุกข์ ก็เรียกว่าก้อนทุกข์ในร่างกาย นะ เวลาเฮาสวดมนต์ เฮาจะฮู้ เฮาจะเห็นนะ เพิ่นสวดออกมา นะ รูปนี่แหละเป็นทุกข์ นะ รูปเป็นทุกข์ แม่นบ่ รูปูปาทานักขันธาทุกขา ว่าโดยย่อ นะ รูป ว่า เพิ่นบอกว่ารูปเป็นทุกข์ นะ เวทนูปูปาทานักขันธาทุกขา เวทนาเป็นทุกข์ นะ สัญญูปูปาทานักขันธาทุกขา สัญญาเป็นทุกข์ นะ สังขารา นะ เป็นทุกข์ นะ วิญญาณูปูปาทานักขันธาทุกขา วิญญาณก็เป็นทุกข์ นะ ขันธ์ทั้งห้าเป็นทุกข์ ในเมื่อขันธ์ทั้งห้าเป็นทุกข์ ขันธ์ห้าก็หมายถึงเฮา นะ ขันธ์ทั้งห้าก็คือร่างกายกับจิตใจ นะ คันเฮาเข้าใจว่า โอ้ ขันธ์ห้าก็หมายถึง นะ ร่างกายจิตใจมันเป็นทุกข์ นะ มันก็คือก้อนทุกข์นั่นเอง นะ เข้าใจคำว่าก้อนทุกข์ว่า โอ้ เพิ่นบอกว่า เนี่ย ตัวเฮานี่คือก้อนทุกข์ นะ ทำไมถึงเรียกก้อนทุกข์ ก็เพราะว่าขันธ์ห้าเป็นทุกข์ไง ขันธ์ห้าที่เรียกว่ากายกับใจ รูปกับนาม นะ รูปกับนาม กายกับใจ นะ รูปนาม รูปนาม กายใจ กายใจ นะ มันเป็นทุกข์ เข้าใจว่านี่คือก้อนทุกข์แล้ว ทีนี้ มันมีก้อนทุกข์ทุกคนแม่นบ่ ก้อนทุกข์เนี่ย นะ มันมีหนึ่งก็คือกาย นะ แล้วก็สองก็คือใจ หรือรูปกับนามนั่นแหละ นะ ที่เฮาจะต้อง หนึ่ง ศึกษามัน แล้วก็สงเคราะห์มัน ดูแลสงเคราะห์ก็หมายถึงว่าดูแลทำหน้าที่ นะ ทำหน้าที่ นะ สงเคราะห์มัน จิตใจเฮ็ดจั่งใดจึงจะบ่ทุกข์ ร่างกายเฮ็ดจั่งใดจึงจะบ่ทุกข์ ในเมื่อมันเป็นก้อนทุกข์นะ ในเมื่อเป็นก้อนทุกข์ ส่วนที่มันเป็นทุกข์โดยสภาวะ เห็นบ่ ส่วนมันมีทุกข์อะ มีทุกข์อยู่สองอย่าง นะ ทุกข์เนี่ย มันมีอยู่สองอย่าง ทุกข์หนึ่ง ทุกข์โดยสภาวะ สภาวะที่มันเป็นทุกข์โดยของมัน มันแตก มันดับ มันบ่เที่ยง นะ ทุกข์อีกอย่างหนึ่งคือทุกข์จากกิเลส นะ ทุกข์จากกิเลส ความยึดมั่นถือมั่นน่ะ นะ มันมีทุกข์อยู่สองอย่างแม่นบ่ ไอ้ทุกข์ที่มันเกิดจากสภาวะเนี่ย มันเกิดมาน่ะ มันก็แก่ มาเจ็บ มาตาย มันบ่เที่ยง มันเจ็บ มันป่วย มันแก่ นะ มันหิว มันบีบ มันคั้น นะ มันปวด มันเมื่อย อันนี้มันแก้บ่ได้ มันได้แค่บรรเทา นะ บรรเทา อย่างความแก่ก็ชะลอมันได้เท่าใดก็ได้เท่านั้น ความหิวก็กิน นะ ความป่วยก็รักษา หายูกหายามา ไอ้ความตายปฏิเสธบ่ได้ นะ มันเสื่อมไปเรื่อยๆ ไง ไอ้ธาตุขันธ์เนี่ย อันนี้คือทุกข์โดยสภาวะทุกข์ไง ทุกข์โดยสภาวะทุกข์ นะ โดยสภาวะ โดยธรรมชาติของเขาต้องทุกข์อยู่แล้ว นะ ปฏิเสธบ่ได้ ทุกคน ทุกคนแก่เจ็บตาย แม่นบ่ หิว ปวด เมื่อย ร้อน หนาว มีความทุกข์โดยสภาวะ แต่อีกอย่างหนึ่งคือทุกข์จากกิเลสเนี่ย นะ คนใดกิเลสหนาก็ทุกข์หลาย คนใดกิเลสน้อยก็ทุกข์น้อย คนใดบ่มีกิเลสเลยก็บ่ทุกข์เลยจากกิเลส เนี่ย มีแต่พระอรหันต์ นะ ที่บ่มีกิเลสก็บ่ทุกข์จากกิเลส นะ ที่เหลือนั่นก็มีความทุกข์จากกิเลสมากน้อยตามเหตุปัจจัย นะ ผู้ใด นะ ศึกษาธรรมะ เข้าใจธรรมะมาก ปฏิบัติได้มาก นะ ทุกข์มันก็ลดลงตามเหตุตามปัจจัยของมัน นะ ถามว่า นะ ยังมีทุกข์อยู่บ่ นะ ก็ยังมี ยังมีกิเลสอยู่ ยังมีทุกข์อยู่ แต่ว่าก็มากน้อยตามเหตุปัจจัย นะ ยายบางยายอาจจะทุกข์หลาย เพราะว่าหยัง เพราะว่ายึดหลาย นะ ยึดหลายก็เลยทุกข์หลาย นะ ตัวตนมันเข้มข้น นะ เรื่องราวต่างๆ ในชีวิต มันเอาจริงเอาจัง นะ ทุกๆ เรื่อง นะ บ่มีเรื่องใดที่เฮาบ่เอาจริง นะ เฮาจริงจังกับมันหมดทุกเรื่องอะ นะ บ่ว่าเรื่องใด แม่นบ่ เรื่องลูก เรื่องผัว เรื่องการ เรื่องงาน เรื่องเงิน เรื่องทอง เพราะมันมีตัวตนที่มันเข้มข้นไง มันเกิดจากความเป็นเฮาที่มันเข้มข้น สิ่งอื่นๆ ที่มันเกี่ยวข้องกับเฮา มันก็เลยเป็นของเฮาที่มันเข้มข้นตามไป ผัวก็ผัวกูเต็มที่ นะ ลูกก็ลูกกูเต็มที่ สิ่งของเงินทองก็ของกูเต็มที่ไง เต็มที่เพราะว่าหยัง เพราะกิเลสที่มันมีอยู่ไง มันก็เลยมีความเต็มที่ นะ กับสิ่งที่มันมีอยู่ แม่นบ่ ไอ้เนื้อหนังนี่ก็ของกูเต็มที่ไง นะ กูยึด นะ กูก็เลยทุกข์ ทุกข์กับความแก่ ความป่วยกูเนี่ย นะ บ่มองไปตามความเป็นจริง บ่มองเห็นความเป็นจริงไง นะ ความจริงเขาเป็นจั่งใด บ่เห็น นะ บ่ฮู้ บ่ศึกษา นะ บ่เรียนรู้ ก็เลย นะ มายึด นะ ยึดก้อนทุกข์นี่ ยึดก้อนทุกข์มันก็เลยเป็นทุกข์นี่ นะ ก้อนทุกข์มันทุกข์อยู่แล้ว เฮาก็ไอ้กิเลสนี่ก็มาบีบคั้นให้เป็นทุกข์ตื่มเข้าไปอีก เรียกว่าซ้ำเติมความทุกข์เข้าไป บ่ศึกษาความจริงไง นะ บ่ศึกษาความจริง แต่ถ้าผู้ใดศึกษาความจริง มันก็จะเห็นว่า อ๋อ สิ่งที่เฮามีอยู่นี่เนาะ แล้วมันมีแต่ก้อนทุกข์เนี่ย นะ คันเฮาไปยึดมันนะ มันเป็นทุกข์แม่นบ่ ไอ้ลูกผัวก็เป็นก้อนทุกข์เหมือนกัน ทรัพย์สินสิ่งของเงินทองล่ะ นะ ทรัพย์สินสิ่งของเงินทอง เขาเป็นแค่สิ่งที่เฮาเอามา นะ ซ่อยให้ก้อนทุกข์นี่มัน นะ มันทุกข์น้อยลงอะ นะ เอามาสงเคราะห์มันให้มันทุกข์น้อยลง ของกินของใช้ที่มันได้มาจากเงินทอง เฮาไปซื้อมา ปัจจัยที่เฮามีอยู่นี่ นะ บ่ว่าจะเป็นอาหาร เสื้อผ้า นะ ที่อยู่อาศัย หยูกยา นะ รถลา อิหยังต่างๆ ปัจจัยสี่ ปัจจัยห้าทั้งหลายที่เฮามีอยู่นี่ นะ เอาเงินไปซื้อมา เอาของไปแลกมา นะ เอามาเพื่อที่จะมา นะ ดูแลสงเคราะห์ก้อนทุกข์ ไอ้ก้อนกายที่มันเป็นทุกข์นี่ นะ ดูแลมันดีปานใด เอานอนอยู่ในห้องแอร์ นะ ขี่รถหรู อยู่บ้านราคาหลายล้าน แต่สุดท้ายไอ้ก้อนทุกข์มันก็ทุกข์อยู่เหมือนเดิมนั่นแหละ นะ แต่ว่ามันก็ดีกว่าบ่ นะ ดีกว่าเฮาบ่มี นะ บ่มีอิหยัง นะ มาสงเคราะห์มันไง ปล่อยให้มันหิว ปล่อยให้นอนให้ยุงกัด นะ บ่มีปัจจัยสี่ ปัจจัยห้า อยู่แบบทุกข์ๆ ยากๆ มันก็ยิ่งทุกข์ เพราะว่าก้อนทุกข์มันทุกข์อยู่แล้ว นะ มันทุกข์อยู่แล้ว นะ พอเฮาบ่ดูแลมัน บ่สงเคราะห์มัน มันก็ทุกข์ตื่ม มันเลยจำเป็นไง ก็เลยจำเป็นต้องทำหน้าที่ไปหา นะ ไปหาหยังล่ะ นะ ไปหาปัจจัยเครื่องอาศัยมา เพื่อที่จะมาดูแลก้อนทุกข์นี่ นะ แต่ละคน แต่ละคนก็แสวงหาปัจจัย แม่นบ่ นะ เครื่องอาศัย หาเงินมาก็มาซื้อของกิน มาซื้อเสื้อผ้า มาเฮ็ดที่อยู่ที่พักที่อาศัย มาซื้อปัจจัยสี่ปัจจัยห้า นะ หยูกยาอาหาร นะ ไปหาเงินมา นะ ก็ไปหามา แล้วก็มาเพื่อที่จะมาดูแลก้อนทุกข์ ดูแลก้อนทุกข์ที่มันมีอยู่นี่ ห็นบ่ หามา บางคนไปเบียดเบียนกันมา เพราะว่าหยัง นะ เพราะว่าความอยากนะ ความอยากที่มันบ่รู้จักว่าไอ้ก้อนทุกข์เนี่ยนะ มันบ่ได้หยังดอกนะ มันก็เป็นทุกข์ อยากแล้วก็บ่พอ แล้วก็ดิ้นนะ ดิ้น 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 แล้วบ่รู้จักจบอะนะ กิเลสมันก็บังคับว่าต้องเอาแบบนั้น เอาแบบนี้ เอาก็เบียดเบียนกันนะ ผัวเมียเบียดเบียนกันได้ พ่อแม่เบียดเบียนกันได้ ญาติพี่น้องเบียดเบียนกันได้ นี่คือเขาบ่เข้าใจเรื่องของนะ ก้อนทุกข์นี่นะ บ่รู้จักว่าทุกข์ที่มันมีอยู่ประจำนะ ก้อนกายนะ ก้อนใจนี่นะ มันมีอยู่นี่นะ มันปฏิเสธนะ มันหนีบ่ได้นะ บ่ศึกษาไง บ่มีการศึกษา แต่ถ้าเฮาศึกษาแล้วนะ การทำมาหากินเนี่ย มันก็จะเข้าใจว่า เออ เฮาทำงานนะ เฮามีงาน เฮาทำงาน เฮาหาเงินหาทองมาเนี่ยนะ เฮาจะบ่เบียดเบียนก้อนทุกข์นะ เฮาจะบ่เบียดเบียนก้อนทุกข์ เฮาจะเฮ็ดให้มันนะ ให้มันพอดีนะ ให้มันพอดีนะ กับธาตุขันธ์ที่มันจะอยู่ได้นะ ถ้ามันมีเหตุมีปัจจัยให้ได้หลายก็บ่เป็นหยัง เพราะความฉลาดหรือมีสติปัญญาของเฮานะ เฮาอาจจะเฮ็ดได้ แต่ว่าเฮาบ่เบียดเบียน คือบ่ทำ คือบ่หักโหมจนเกินไปนะ บางคนนี่ โอ้ อยากได้ อยากได้ จะโกยนะ จะกอบจะโกย ก็เลยมีการคดโกงกันขึ้นมา มีการเบียดเบียนนะ บางคนไปหลอกลวงต้มตุ๋น มีเรื่องอิหยังที่มันเบียดเบียนเกิดขึ้นในชีวิตนะ บางคนเขาถึงไปติดคุกติดตารางไงนะ คนที่เขามีเงินหลายๆ บางคนน่ะนะ ไปอยู่ในคุกตาราง ก็เพราะว่าไอ้กิเลสเนี่ยมันบังคับนะ บังคับให้ต้องเฮ็ดแบบนั้นนะ บังคับให้ต้องดิ้นรนหาจะเอามานะ มอง มักคนสมัยก่อนน่ะ เป็นหยังนะ เขาคือบ่ได้เดือดร้อนคือคนทุกมื้อนี้นะ บ่ได้เดือดร้อนเนาะเด้นะ เขาคืออยู่กันได้นะ เขาคืออยู่กัน อยู่กันแล้วก็อยู่กับวัดกับวานะ อยู่กับท่งกับ อยู่กับนาได้นะ อยู่กับคนบ้านเฮา เป็นหยังคือบ่ต้องดิ้นรนไปไกลอะ บ่ต้องทิ้งพ่อทิ้งแม่นะ คือยังอยู่กับพ่อกับแม่ได้สมัยก่อนน่ะ ครอบครัวเป็นหยังมันคือยังเป็นครอบครัวอยู่นะ ก็เพราะว่าคนสมัยก่อนกิเลสของเขานะ สื่อ ตัวสื่อที่จะมายั่วให้มันเกิดกิเลสน่ะมันหน่อยนะ เครื่องล่อกิเลสแต่ก่อนมันหน่อย รถก็บ่มี แม่นบ่ โน่นนี่นั่น นั่น หนี้ก็บ่หลายนะ บ่มีคนเอามานำเสนอไง บ่มีบอกว่า โอ้ย บ่มีเงินดาวน์ก็ได้เด้อรถนี่ แม่นบ่ บ้านนี่บ่ต้องหาเงินก็ได้ เดี๋ยวไปผ่อนธนาคารนะ บ่มีไง คือนะ มันบ่มีสื่อไอ้ตัวกระตุ้นให้เฮาอยาก ให้เฮาทะเยอทะยานไงนะ แต่ก่อนน่ะ เฮาก็เลย คนสมัยก่อนก็เลยได้อยู่ในครอบครัวได้ ก็เลยเป็นครอบครัวไงนะ ลูกหลานมันได้ดูแลพ่อแม่ แต่มาเบิ่งคนสมัยนี้ล่ะนะ มันเปลี่ยนไปนะ ลูกหลานเนี่ยนะ มีแต่จะเป็นภาระให้เฮาไปเรื่อยๆ เห็นบ่นะ หาอยู่หากินเนี่ย แทบจะบ่กุ้มนะ บ่กุ้มเดือนนะ พ่อแม่เดือดร้อนไปนำนะ ต้องไปกู้ไปยืมนะ ไปหาเงินมาเลี้ยงลูกนะ ทั้งที่ลูกก็ใหญ่แล้วนะ หลานก็ต้อง ก็เลี้ยงให้นะ ยังส่งเงินไปให้ลูกอีก เห็นบ่ นี่นะ มันเป็นปัญหาไงนะ เพราะว่าหยัง เพราะว่าเขาเอาไอ้อันนั้นมาล่อไง เจ้าอยากได้บ่อันนี้ บ่มีเงินก็บ่เป็นหยัง เอาไปก่อน เดี๋ยวค่อยมาผ่อนนะ ค่อยมาจ่ายทีหลัง ให้เฮาเห็น มันมายั่วแล้ว กิเลสมันก็ปรุงแต่ง โอ้ อยากได้ อยากได้ นอนบ่หลับ แม่นบ่ เฮาส่ำนี้เฮาเฮ็ดได้นะ เฮาหาได้นะ สุดท้ายก็เลยลงทุนเอาของเขาดีกว่า เอามาเป็นจั่งใดทีนี้ เป็นภาระไงนะ ภาระของคนมันไปบ่ได้อะ มันหมุนบ่ได้ เหตุการณ์บางอย่างเฮ็ดให้เขาช็อตน่ะนะ มันก็เลยนะ เฮ็ดให้ต้องดิ้นรนน่ะนะ มันก็เลยกลายเป็นภาระของพ่อของแม่ไปนำนะ เดือดร้อนไปนำ เพราะว่านะ คนสมัยใหม่มันจะแตกต่างกับคนสมัยเก่า สมัยเก่าบ่มีอิหยังไง พัดลม ตู้เย็น อิหยังก็บ่มี ไฟฟ้าอิหยังบ่มี แต่ว่าก็อยู่นะ ทำมาหากินก็อยู่ครอบครัว แล้วก็ดูแล แต่ว่ามันก็บ่ได้สะดวกคือทุกมื้อนี้นะ การไปการมาอิหยังต่างๆ ก็ลำบาก ลำบาก ได้อันหนึ่งก็เสียอันหนึ่งอะ เฮาฉลาดในยุคในสมัยใหม่นี่ มันสบายอยู่แล้วนะ เฮาก็จะไปตามกิเลสไป แม่นบ่ แล้วเฮาก็ประเมินเนาะ คนนะ คันคนฉลาดเนาะ คันศึกษาธรรมะ ไอ้กิเลสเนี่ย มันปรุงแต่งบ่หยุดนะ นะ มันปรุงแต่งบ่หยุด มันบอกว่า เอ๊ะ มันมีอิหยังรอเฮาอยู่ มันมีอิหยังรอเฮาอยู่ แต่ก่อนครูบาบ่เข้าใจเรื่องอันนี้ หลวงพ่อเนาะว่า มันเหมือนอิหยัง มันมีอิหยังรอเฮาอยู่ข้างหน้า มันเหมือนมีเฮาจะได้อิหยังสักอย่างนะ มันจินตนาการไว้นะ มันก็คิดนะ คิดนึกไป เหมือนเฮาสิได้ เหมือนเฮาสิได้ แต่สุดท้ายนะ แม่นเฮาได้มานะ แม่นเฮาได้มา เดี๋ยวมันก็มีอย่างใหม่อีกนะ ที่เฮาจะต้องดิ้นรนหาอีกเหมือนเดิมนะ มันอยากบ่แล้วนะ ไอ้ความอยากนี่มันอยากบ่แล้วนะ ได้อันนี้แล้วก็ว่าอันนั้น ได้อันนั้นแล้วก็ว่าอันนี้นะ อยากไปเรื่อยๆ นะ ไอ้อยากแล้วมันเฮ็ดได้ มันเฮ็ดได้โดยที่บ่เบียดเบียนนะ มันบ่มีปัญหาหรอก ปัญหาคือมันเบียดเบียนตัวเองไงนะ ไอ้กิเลสนี่แหละนะ มันบังคับให้เฮาต้องเบียดเบียนตัวเองนะ นี่คือปัญหาใหญ่นะ ปัญหาใหญ่ที่เฮาต้องเที่ยวมาแก้นะ ถึงบอกว่า อ้าว คนใดฮู้ธรรมะแล้ว ข้าน้อยก็ฮู้ อาจารย์แม่ก็ว่า โอ้ เข้าใจแล้ว แม่นบ่ บวชมา 20 กว่าปี แต่กิเลสก็ยังหนาอยู่ แม่นบ่ เนี่ย นะ มันเข้าใจนะ แต่ว่าความเข้าใจ ถามว่าปฏิบัติบ่ ละกิเลสบ่ ละเหมือนกันนะ ละเหมือนกันทุกคนนะ มาอยู่กับหลวงพ่อโดนๆ เนี่ยนะ ทุกคนละกิเลสเหมือนกันหมด แต่ถามว่า นะ กิเลสมันหมดหรือยัง ยังไงนะ ยังบ่หมดไงนะ ยังบ่หมดนะ ยังน้อยยังหลายนะ ตามเหตุตามปัจจัยของแต่ละคนนะ บางคนก็ยังหลาย บางคนก็ลดลงไปแน่แล้วนะ บางคนก็ลดลงไปแล้ว ก็เลยปฏิเสธการศึกษาการปฏิบัติธรรมบ่ได้ ก็เลยยังมาร่วมกิจกรรมอยู่ ยังเที่ยวมาวัดนะ ยังมารับสื่อกระตุ้นนะ โดยเฉพาะสื่อธรรมะที่มันจะกระตุ้นนะ ให้เฮาฉลาดขึ้นในขณะขณะนะ ยิ่งครูบาอาจารย์เพิ่นจี้เรื่องไอ้ความโง่ของเฮานี่นะ ยิ่งจี้เท่าใดนะ ความโง่ที่มันมีอยู่นี่นะ มันก็ได้เห็นชัดขึ้น โอ้ มันโง่อีหลี โง่นะ เดี๋ยวโง่กับอันนั้น เดี๋ยวก็โง่กับอันนี้นะ มันเรียกว่าตัน มันปั่นหัวเฮาน่ะนะ มันอยู่ซื่อๆ บ่ได้ มัน แล้วก็ไปทางนั้น แล้วก็ไปทางนี้ เห็นบ่ กิเลสน่ะนะ หาแต่แนวนะ หาแต่แนวนะ มาชวนให้เกิดนะ ชวนให้เกิด มันชวนให้เกิดอยู่ตลอดนะ เกิดนะ เกิดนะ ความเป็นตัวตนเนี่ยนะ มันชวนนะ ชวนให้เกิดเป็นตัวตนอยู่ตลอด ยากนะ ยากนะที่จะให้ละนะ ความเป็นตัวตนที่มันมีอยู่นี่นะ เนี่ย มันเลยต้องเข้ามากระตุ้นอยู่บ่อยๆ นะ เข้ามาหาสื่ออยู่บ่อยๆ นะ มาหาสื่ออยู่บ่อยๆ นะ ทิ้งสื่อบ่ได้นะ ทิ้งสื่อบ่ได้นะ ต้องเที่ยวนะ เที่ยวมาหาครูบาอาจารย์นะ หาซั่นละ โอ้ นะ ไปทางนอกนี่มันก็ไหลนะ ไหลไป เรียกว่า ทางนอกเขาก็มีสื่อ สื่อล่อ สื่อยั่วเฮา ล่อให้เฮาไป ล่อให้เฮาเกิด ล่อให้ตัวตนเฮานี่นะ มันเข้มข้นขึ้นนะ หน่อยลงแน่ เข้ามานี่หน่อยลงแน่จักหน่อย ออกไปเอาอีกแล้วนะ เพลินอีกแล้ว นั่นหลงเอาอีกแล้ว แม่นบ่ นั่นห่างบ่ได้อะนะ ห่าง เรียกว่าบางทีบางคนบอกห่างวิทยุบ่ได้เลย ห่างวิทยุ ห่างเทศน์หลวงพ่อบ่ได้ แม่นบ่ ต้องได้เปิดฟังนะ มื้อใดบ่ได้ฟัง มันนะ นอนบ่หลับนะ มื้อใดบ่ได้ฟังเทศน์นะ มันบ่ได้อะ ใจมันฮ้อนนะ ตัวตนนะ มันเกิดนะ ความเป็นเฮานะ มันจะไป มันจะมุ่งนะ มุ่งไปหาเหยื่อนะ จะเอานั่นเอานี่นะ พอโดน เรียกว่ามันเหมือนโดนเตือนสติอะ พอโดนเตือนๆ มาเนี่ย จะเอาหยังอีก จะเอาหยังอีก จะมีเฮามาหาเรื่องหยังอีก เห็นบ่ หาแต่เรื่อง เวลาหลวงพ่อเนาะ หาแต่เรื่อง มื้อหนึ่งบ่เฮ็ดหยัง ยายอันนี้ หาแต่เรื่องนะ บ่เฮ็ดหยังดอกเจ้า เดี๋ยวก็เอาเรื่องคนนั้น เดี๋ยวก็เอาเรื่องผู้นี้ เห็นบ่ มันก็ได้เตือนสติเฮาไง เห็นบ่ พอได้ยินนะ โอ้ บ่เอาแล้วนะ บ่อยากหาเรื่องนะ มันบ่ได้หยังดอกนะ มันบ่ได้หยัง มันก็พอมีผู้มาเตือนสติ มันก็เบาลงไง มันก็เฮ็ดให้เฮามีชีวิตอยู่แบบเบาขึ้นน่ะ จากแต่ก่อนมันหนักๆ นะ มันจริงจังนะ จริงจัง บ่รู้ว่าจะแก้ไขจั่งใด บางคนบอกบ่ฮู้จริงนะ ว่าจะแก้ปัญหาจั่งใด นึกบ่ออก นะ นึกบ่ออกนะ แต่ก่อนนะ นึกบ่ออกเลยว่าพอไปเจอปัญหาแล้วมันตันนะ มันตีบ มันตันนะ มันแก้บ่ได้ เราจะแก้จั่งใดล่ะ แล้วมันถึงมีคนไปผูกคอตายไงนะ ไอ้คนที่พอไปผูกคอตายก็เพราะว่าเขาบ่รู้วิธีแก้ไง มันยึด มันตัวตนเนี่ย มัน นะ มันแบบมันผิดหวังจากอิหยังมากๆ แล้วมันก็บ่ฮู้จะแก้จั่งใดนะ มันบ่ได้ แล้วมันหาทางแก้ มันหาทางออกบ่ได้ ก็เลยลงทุนฆ่าตัวตาย แต่ถ้าเราเข้าใจเรื่องของธรรมะ มันแก้ได้ก็ได้ แก้บ่ได้ แก้บ่ได้เฮ็ดจั่งใดล่ะบัดนี้ แก้บ่ได้ก็บ่ต้องไปเฮ็ดหยังมันนี่ แม่นบ่ เออ ก็มันแก้บ่ได้นะ มันบ่แม่นว่าทุกอย่างมันจะแก้ได้ทุกอย่างนะ อย่างที่มันแก้ได้มันก็ได้ อย่างบางอย่าง บางสิ่งบางอย่างมันแก้บ่ได้ ด้วยเหตุ ด้วยปัจจัยของมัน มันแก้บ่ได้ แล้วจะไปแก้จั่งใดล่ะบัดนี้นะ ก็ต้องแก้ด้วยการยอมรับมันนี่นะ ยอมรับความเป็นจริงนี่ เออ ในการแก้คือการเข้าใจความจริงนี่ว่า เออ มันเป็นแบบนี้นะ ด้วยเหตุ เหตุใดถึงมันเป็นแบบนี้ มันก็จะหาต้นเหตุว่า อ๋อ มันเกิดจากอันนั้นอันนี้ แล้วเราจะบ่เฮ็ดอีกไง แล้วก็ไปหาสาเหตุให้มันเจอว่า เออ ที่มันเป็นแบบนี้ก็ด้วยเหตุปัจจัยนี้ไง แล้วมันก็เลยเป็นแบบนี้นะ เราก็บ่ไปสร้างเหตุอีกบัดนี้ ไอ้ที่มันแก้บ่ได้ก็คือมันผ่านไปแล้วไงนะ สิ่งที่มันผ่านไปแล้ว ที่มันย้อนกลับไปบ่ได้แล้วนะ มันเป็นเหตุที่มันเฮ็ดแล้วมันบ่สามารถที่คืนกลับไปแก้ไขสิ่งนั้นได้นะ อย่างเราทะเลาะกันเนี่ยนะ สิกลับไปแก้การทะเลาะกันในมื้อนั้นได้บ่ มันเฮ็ดบ่ได้แล้วไงนะ มันเฮ็ดบ่ได้สิ่งนั้นนะ มันก็ต้องมาเอาที่ปัจจุบันไง แต่บางสิ่งบางอย่างมันคืนกลับไปตรงนั้นบ่ได้แล้วนะ ก็เลยบอกว่าทุกปัญหา ปัญหาใดมันแก้บ่ได้ คือเราก็บ่ต้องไปแก้ไขหยังมัน คือยอมรับว่ามันเป็นแบบนั้น ก็ด้วยสาเหตุนี้นี่ ก็แค่ไปหาเหตุผลที่มันเป็นแบบนี้ แล้วก็ระมัดระวังอย่าให้มันเกิดขึ้นมาอีกอะนะ เพราะว่ามันเฮ็ดแล้วมันเป็นทุกข์อะนะ มันเกิดปัญหา มันเบียดเบียนอะ แต่ถ้ามันเป็นเรื่องที่ดี มันก็บ่ได้มีปัญหาหยังหรอก ไอ้ที่มันปัญหานี่ส่วนมากแล้ว ไอ้ที่แก้บ่ได้มันเป็นปัญหาเนี่ย มันเฮ็ดให้เป็นทุกข์อะ มันเบียดเบียน เออ มันก็เลยต้องยอมรับตามความเป็นจริง แล้วก็สมมุติก็บ่ชวนมาศึกษาความจริงนะ เมื่อเราเข้าใจความเป็นจริงแล้ว มันก็จะ ปัญหาทุกอย่างมันก็จะแก้ด้วยการเข้าใจมันนี่แหละนะ ด้วยการรู้ เอา รู้แล้วก็ละมันไปนะ รู้แล้วก็ละนะ คันเราบ่รู้จักคำว่าละ มันก็ยากอยู่นะ ต้องรู้จักคำว่าละไง รู้แล้วต้องรู้จักคำว่าละ ถามว่าละแบบนั้นมันเฮ็ดง่ายบ่ บ่ง่ายไงนะ มันบ่ง่ายนะ คันมันง่ายก็นะ พากันละกันได้หมดแล้ว แม่นบ่ เออ มันบ่ได้เป็นของง่าย แต่ถามว่าปฏิเสธได้บ่ ว่าจะบ่ละ บ่เฮ็ดเลยน่ะ ถามปฏิเสธได้บ่ บ่ได้ไงนะ ถ้าบ่เฮ็ด มันก็เป็นทุกข์แบบนั้นแหละนะ มันก็ต้องเป็นทุกข์ไปเรื่อยๆ นะ อย่างความยึดเนี่ยนะ คันเรายังยึดอยู่ มันก็ทุกข์ไปเรื่อยๆ นะ บ่ละได้บ่กิเลส ก็บ่ได้ไง คันเจ้าบ่ละ เจ้าก็เวียนว่ายตายเกิดนะ เวียนว่ายตายเกิดอยู่ในนี้นะ ต้องละไงนะ ถ้าเป็นเรื่องของกิเลสแล้วก็ต้องละนะ เราจะอยู่ หรือจะอยู่แบบนี้บ่นะ อยู่ไปเรื่อยๆ นะ บ่คิดจะละเลยนะ บางคนบอกบ่คิดจะละ เพราะว่าคนนั้นยังบ่ฮู้ซื่อดอกนะ คนที่บ่คิดจะละกิเลส คือผู้นั้นยังบ่เห็นกิเลส บ่เห็นโทษของกิเลสนะ ก็เลยบ่คิดจะละ ถ้าเราเห็นโทษหรือรู้จักว่า เออ โทษกิเลสมันมีโทษน่ะนะ มันเฮ็ดให้เป็นทุกข์น่ะ แล้วเราก็สิมีความคิดนะที่จะละนะ แล้วมันจะดำริไปเนาะ ดำริไปคิดนะ มุ่งไปที่จะ เออ อยากจะละกิเลสนะ ถึงละบ่ได้มากก็จะพยายามนะ จะพยายามฝึกตัวเองเนี่ยนะ พยายามมีสตินะ พยายามมีสติเตือนตัวเองอยู่บ่อยๆ นะ ปัญญาที่มันมีหน่อยๆ นะ ก็พยายามเอามาเพียรละนะ พยายามเจริญปัญญาตัวเองขึ้นนะ หมั่นสนใจ คือใส่ใจฟังธรรมนะ มากขึ้นนะ คนที่ต้องการความฉลาดก็ต้องนะ ใส่ใจในการฟังธรรมนะ ฟังบ่อยๆ นะ มันก็จะนะ เพิ่มพูนสติปัญญาเราขึ้นนะ คันเราบ่ค่อยฟังธรรมะ มันก็บ่ค่อยเพิ่มจริงๆ นะ มันก็จะมีเรื่องอื่นให้เราสนใจแม่นบ่นะ คนที่บ่ค่อยสนใจฟังธรรมะ มันก็มีเรื่องอื่นให้สนใจ เขาชอบอย่างอื่นน่ะนะ ปัญญาในทางธรรมมันก็บ่เกิดนะ เขาชอบฟังอย่างอื่นนะ ชอบฟังเพลง ฟังร้อง ฟังลำนะ โน่นนี่นั่น แล้วมันก็ไปฉลาดไปทางอื่นไง มันบ่ได้ฉลาดในการที่จะมาปฏิบัติธรรม เนี่ย มันเป็นเรื่องของความสนใจใส่ใจนะ แล้วพระเดชพระคุณหลวงพ่อมาแล้วเนาะนะ ครูบาก็ขออนุโมทนานะ สาธุกับญาติโยมนะ ทุกคนทุกท่านที่มาร่วมกิจกรรมนะ วันมาฆบูชานะ วันที่ 11 วันวิสา หลวงพ่อ วันวิสาขบูชา เราพูดผิด ขอโทษ วันวิสาขบูชาประจำปีของวัดทรัพย์สมบูรณ์นะ พระอาจารย์สังวาลย์ ปรักกโม เป็นประธานสงฆ์ ขออนุโมทนาสาธุกับญาติโยมนะ สาธุชนทุกคนทุกท่าน ขอให้มีความตั้งใจในการประพฤติปฏิบัตินะ ให้ถึงมรรคผลนิพพานได้ทุกท่าน ด้วยกันทุกท่านทุกคนเทอญ สา